요즘 우리 주머니 사정이 점점 더 나빠지고 있다는 걸 체감하고 계신가요? 마트에 가면 장바구니 물가가 예전 같지 않고 해외여행 경비를 계산하다가 깜짝 놀라시는 분들 많으실 겁니다. 지금 대한민국 경제가 직면한 가장 큰 문제 중 하나가 바로 통화 가치의 급격한 하락인데요. 이게 단순히 숫자 몇 개가 오르내리는 문제가 아니라 우리 삶 전체를 뒤흔드는 거대한 파도가 되고 있습니다. 오늘은 이 복잡하게 얽힌 경제 상황의 실체를 함께 들여다보려고 합니다. 새벽 시간대를 기준으로 확인해 보니까 미국 달러 한 장을 사려면 1,482원 정도를 내야 하는 상황이 되었습니다. 이게 얼마나 심각한 수준이냐면요. 일본 엔화는 물론이고 유럽 유로화, 중국 위안화, 영국 파운드, 심지어 호주 달러까지 모든 주요 통화 대비해서 우리 돈의 가치가 급속도로 떨어지고 있다는 뜻이죠. 특히 주목할 부분은 영국 파운드인데요. 파운드 환율 상승 속도가 다른 통화들보다 훨씬 가파른 모습을 보여주고 있습니다. 다른 나라들도 각자의 경제적 어려움을 겪고 있는 건 사실이지만 우리나라의 통화 약세 그래프를 보면 일본 엔화의 하락세보다도 더 가파른 하향 곡선을 그리고 있다는 점이 정말 충격적입니다. 이제는 1,480원이라는 숫자가 아예 새로운 기준선처럼 자리 잡아버린 느낌입니다. 정부 관계자들은 작년 연말 마지막 종가였던 1,472.5원보다 낮은 수준으로 환율을 끌어내리겠다고 공언했었는데요. 지금 상황을 보면 1,480원이 기본값이 되어버린 마당에 그 목표를 달성하기는 현실적으로 상당히 어려워 보입니다. 시장의 흐름이라는 게 한번 방향을 잡으면 쉽게 돌리기 어렵다는 걸 새삼 실감하게 되죠. 심지어 국민들의 노후를 책임져야 할 국민연금 기금까지 끌어다가 환율을 떨어뜨리려는 시도를 하고 있지만 효과는 미미한 상황입니다. 지금 현재 대한민국 원화는 국제금융시장에서 가치 하락 속도가 가장 빠른 통화 목록에 당당히 이름을 올리고 있습니다. 통화의 가치가 떨어진다는 건 단순한 경제지표의 변화가 아니에요. 우리가 가진 돈으로 살 수 있는 물건의 양이 줄어든다는 뜻이고 국가 전체의 부가 감소한다는 의미이기도 합니다. 1,480원 밑으로 쉽사리 내려가지 않는 데에는 여러 가지 복잡한 이유들이 얽혀 있는데요. 그중에서도 가장 먼저 짚어봐야 할 문제가 바로 심각한 수준의 물가 급등 현상입니다. 생산자들이 물건을 만들 때 들어가는 비용을 나타내는 생산자 물가지수라는 게 있는데요. 이게 최근 몇 년 사이에 가장 높은 수치를 기록했습니다. 구체적인 품목들을 살펴보면 상황이 얼마나 심각한지 더 잘 보이는데요. 경유 가격은 10% 이상 뛰었고 우리 식탁의 기본인 쌀값은 24%나 올랐습니다. 사과 가격도 20% 넘게 상승했죠. 이런 건 단순히 통계 수치가 아니라 실제로 우리가 마트에서 시장에서 직접 체감하는 생활고입니다. 흔히들 환율이 오르면 수출하는 기업들한테 유리하다고 배웠을 겁니다. 외국에 물건 팔 때 더 많은 원화로 바꿀 수 있으니까 수출 경쟁력이 높아진다는 논리죠. 하지만 우리나라 산업 구조의 특성을 생각해보면 이 공식이 그대로 적용되지 않습니다. 우리나라는 원재료를 해외에서 사다가 가공하고 조립해서 다시 수출하는 구조거든요. 원자재 값이 올라가 버리면 비록 수출 물량 자체는 늘어날 수 있어도 실제 남는 이익은 오히려 줄어들 수 있다는 얘기입니다. 대구 지역의 섬유 제조업체들 사례를 보면 이 문제가 명확하게 드러납니다. 이 회사들은 원사를 중국에서 수입해서 옷감을 만들어 수출하는데요. 중국에서 들여오는 원사 가격이 계속 오르다 보니까 환율 상승으로 인한 수출 이득이 사실상 거의 없다고 합니다. 철강 업계도 상황은 비슷합니다. 철광석이나 석탄 같은 원자재를 수입해서 철강 제품을 만드는 구조인데 원료 가격 상승이 환율 이익을 다 잡아먹어버리는 거죠. 문제는 앞으로의 전망이 더욱 어둡다는 점입니다. 달러에 대한 수요는 계속해서 증가하는 추세인데요. 개인 투자자들이 미국 주식시장에 투자하는 이른바 서학개미 현상도 한몫하고 있고 국내 기업들이 해외에 투자하는 자금도 늘어나고 있습니다. 거기다가 미국에서 새로 들어선 트럼프 행정부와의 무역 협상 과정에서 관세 문제를 해결하려면 또 달러가 필요하겠죠. 반면에
달러 공급원인 수출 대금은 어떠냐면요. 기업들이 해외 투자 재원으로 확보해 두려고 시장에 내놓지 않고 있습니다. 수요는 늘고 공급은 줄어드니까 가격이 오를 수밖에 없는 구조입니다. 여기에 더해서 국내 투자 환경이 점점 악화되고 있다는 점도 큰 문제입니다. 노란 봉투법이라고 불리는 노동법 개정안 논란부터 시작해서 강성 노조의 활동, 주당 52시간으로 제한된 근로시간 규제, 계속되는 임금 인상 압력 등이 복합적으로 작용하면서 외국 자본이 한국 시장을 꺼리게 만들고 있습니다. 이미 한국에서 사업하던 외국 기업들도 철수를 검토하거나 실제로 떠나는 경우가 늘어나고 있죠. 이런 정책 환경 속에서는 아무리 낮추려고 노력해도 근본적인 해결이 어렵습니다. 오히려 국민연금 같은 공적 자금을 무리하게 투입하는 건 국민들의 소중한 노후 자산만 위험에 빠뜨리는 재앙이 될 수 있습니다. 실제 통계를 보면 이런 우려가 기우가 아니라는 걸 알 수 있습니다. 올해 외국인 직접 투자, 즉 해외에서 한국 기업이나 산업에 직접 투자한 금액이 작년에 비해서 18%나 감소했습니다. 정부에서는 국민연금을 끌어다 쓰고 증권사들한테 해외 투자 상품 프로모션을 중단하라고 압박하는 등 여러 가지 단기 처방을 내놓고 있는데요. 이런 조치들은 증상만 일시적으로 완화할 뿐 병의 뿌리를 치료하지는 못합니다. 수익이 나는 한 개인 투자자들은 계속 해외 투자를 할 거고 기업들도 더 나은 환경을 찾아 움직일 겁니다. 현 정부는 과거에 야당 시절 환율이 오르는 걸 보고 매우 강하게 비판하는 입장을 취했었습니다. 하지만 지금 상황을 보면 작년 비상계엄 사태가 벌어졌을 때보다도 원화 가치가 더 많이 떨어진 상태입니다. 해외 금융기관이나 투자자들이 보기에 현재 한국 경제 상황이 과거 외환위기 때만큼이나 어쩌면 그보다 더 심각하다고 판단하고 있다는 방증이기도 하죠. 올해 1년 동안의 평균 환율을 계산해 보면 외환위기 직후였던 1998년에 1394.9원을 넘어서서 역사상 가장 높은 수준을 기록할 것으로 전망됩니다. 정부 정책을 보면 한쪽에서는 환율을 낮추겠다고 하면서 다른 한쪽에서는 시중에 돈을 푸는 정책을 펴고 있어요. 앞뒤가 맞지 않는 정책 조합이죠. 집권 여당과 행정부는 좀 더 과감하게 규제를 없애고 명확한 신호를 보내야 합니다. 과거 윤석열 정부 시절에 외국인 직접 투자가 역대 최고치를 찍었던 것과 지금 급감하고 있는 상황을 비교해보면 정책 방향이 얼마나 중요한지 알 수 있습니다. 수입 물가지수도 1년 7개월 만에 최대 상승폭을 기록했습니다. 밀이나 옥수수 같은 곡물 원자재 가격이 국제시장에서 달러 기준으로는 오히려 내렸더라도 원화 환율이 급등하면서 실제로 우리가 수입할 때 지불하는 가격은 크게 올라버린 겁니다. 커피를 예로 들어볼까요? 전 세계적으로 커피 원두 가격이 3배 오를 때 한국에서는 환율 효과까지 더해져서 4배나 올랐습니다. 서민들의 살림살이가 갈수록 팍팍해지고 있는데요. 몇 년 전만 해도 대파 가격이 조금만 올라도 언론에서 크게 다루고 정부에서 대책을 내놓았었잖아요. 지금 거의 모든 물품의 가격이 폭등하고 있는데 그때만큼의 관심이나 대응이 이루어지지 않고 있다는 게 참 아이러니합니다. 환율 문제를 좀 더 깊이 들여다보면 단순히 외환시장의 수급 불균형만이 아니라 구조적인 문제들이 복합적으로 얽혀 있다는 걸 알 수 있습니다. 우선 한국 경제의 대외 의존도가 매우 높다는 점을 간과할 수 없는데요. 수출과 수입이 국내 총 생산에서 차지하는 비중이 70%를 넘어갑니다. 이 정도면 국제 금융시장의 변동성에 엄청나게 민감하게 반응할 수밖에 없는 구조죠. 미국 연방준비제도에서 금리를 조금만 조정해도 우리 경제가 흔들리고 중국 경제가 둔화되면 바로 타격을 받는 구조입니다. 최근 몇 년 동안 글로벌 공급망 재편이라는 거대한 흐름이 진행되고 있습니다. 미중 무역 갈등이 심화되면서 기업들이 생산 거점을 다변화하고 있는데요. 이 과정에서 한국이 선택받지 못하고 있다는 게 큰 문제입니다. 베트남이나 인도, 멕시코 같은 나라들로 제조시설이 이전되는 사례가 늘어나고 있고 한국은 높은 인건비와 경직된 노동시장 때문에 투자처로서의 매력이 떨어지고 있습니다. 반도체나 배터리 같은 첨단 산업 분야에서는
여전히 한국이 경쟁력을 유지하고 있지만 이것만으로는 부족합니다. 제조업 전체를 봤을 때 국내 총 생산에서 차지하는 비중이 30% 정도인데요. 이 비중도 점점 줄어들고 있는 추세입니다. 서비스업의 생산성은 제조업에 비해 현저히 낮고 그나마 경쟁력 있는 제조업마저 해외로 나가버리면 우리 경제의 근간이 흔들릴 수밖에 없습니다. 여기에 인구 구조의 변화도 심각한 변수입니다. 저출산과 고령화가 동시에 진행되면서 생산 가능 인구가 빠르게 감소하고 있습니다. 일할 사람은 줄어드는데 부양해야 할 노인 인구는 늘어나니까 사회 전체의 활력이 떨어질 수밖에 없죠. 젊은 인재들은 안정적인 공공부문이나 대기업만 선호하고 창업이나 중소기업 취업을 기피하는 경향도 강해지고 있습니다. 이런 사회 분위기에서는 혁신이 일어나기 어렵고 새로운 성장 동력을 만들어내기도 힘듭니다. 부동산 시장의 불안정성도 한몫하고 있습니다. 가계부채 중 상당 부분이 주택담보대출인데요. 금리가 오르고 집값이 불안정해지면 가계의 소비 여력이 급격히 줄어듭니다. 내수시장이 위축되면 기업들의 매출이 줄어들고 그러면 고용과 투자가 감소하는 악순환이 반복되죠. 현재 한국의 가계부채 규모는 국내 총 생산 대비 100%를 넘어서는 수준으로 주요 선진국들과 비교해도 매우 높은 편입니다. 부의 재정 건전성 문제도 무시할 수 없습니다. 복지 지출은 계속 늘어나는데 세수는 예상만큼 들어오지 않고 있습니다. 법인세나 소득세 수입이 경기 둔화로 줄어들면서 재정 적자 규모가 커지고 있는데요. 이렇게 되면 정부가 경기 부양이나 위기 대응을 위해 쓸 수 있는 여력이 줄어듭니다. 국가 신용등급에도 부정적인 영향을 미칠 수 있고요. 금융시장의 불안정성도 환율 급등의 한 원인입니다. 주식시장이 부진하고 채권시장도 불안정하다 보니 외국인 투자자들이 자금을 빼가는 속도가 빨라지고 있습니다. 코스피 지수를 보면 위태로운 상황이 자주 반복되고 있는데요. 이런 약세장이 지속되면 외국인 자금 이탈은 더욱 가속화될 겁니다. 외국인들이 한국 주식을 팔고 나갈 때 원화를 달러로 바꿔가니까 환율 상승 압력이 더해지는 구조입니다. 기업들의 실적 전망도 밝지 않습니다. 주력 수출 품목인 반도체는 글로벌 수요 둔화로 어려움을 겪고 있고 자동차는 전기차 전환 과정에서 중국 업체들과의 경쟁이 치열해지고 있습니다. 조선업은 수주잔량이 많아 당분간은 괜찮지만 장기적으로는 중국의 추격이 위협적이죠. 화학이나 철강 같은 전통 제조업은 중국의 과잉 생산으로 가격 경쟁력을 잃어가고 있고요. 중소기업들의 상황은 더욱 심각합니다. 최저임금 인상과 주 52시간 근무제 같은 정책들이 영세 사업장에는 큰 부담으로 작용하고 있습니다. 물론 노동자의 권리 보호는 중요하지만 기업의 지불 능력을 넘어서는 규제는 오히려 일자리를 없애는 결과를 낳을 수 있습니다. 실제로 소상공인과 자영업자들의 폐업률이 크게 증가하고 있고 생계형 창업마저도 어려워지고 있는 실정입니다. 수출 중심의 경제 구조도 재검토가 필요합니다. 과거에는 수출만 잘하면 경제가 성장했지만 이제는 내수 기반도 튼튼해야 지속 가능한 성장이 가능합니다. 하지만 현재 우리나라의 내수 시장은 인구 감소와 소비 위축으로 활력을 잃어가고 있습니다. 청년들은 취업난에 시달리고 중장년층은 구조조정 불안에 떨고 노년층은 노후 준비 부족으로 소비를 줄일 수밖에 없는 상황입니다. 교육 시스템도 변화하는 산업 구조를 따라가지 못하고 있습니다. 여전히 대학 입시 위주의 교육이 이루어지고 있고 실무 능력을 키우는 직업 교육은 홀대받고 있습니다. 독일이나 스위스처럼 탄탄한 직업 교육 시스템을 갖춘 나라들과 비교하면 우리의 현실이 안타깝게 느껴집니다. 인공지능이나 빅데이터 같은 미래 산업에 필요한 인재를 키워내는 것도 시급한 과제입니다. 연구개발 투자도 효율성이 떨어지고 있다는 지적이 많습니다. 정부와 기업이 연구개발에 투입하는 돈은 적지 않은데 실제로 상용화되고 경제적 가치를 창출하는 성과는 기대에 못 미친다는 거죠. 특허 출원 건수는 많아도 질적 수준이나 활용도가 낮다는 평가를 받고 있습니다. 기초과학 분야에 대한 투자는 부족하고 단기 성과에만 집중하는 경향도 문제로 지적됩니다. 에너지 문제도 빼놓을 수 없습니다.
우리나라는 에너지의 대부분을 수입에 의존하고 있는데요. 국제 유가나 가스 가격이 오르면 바로 경제에 타격을 받습니다. 재생에너지로의 전환도 필요하지만 이것도 쉽지 않은 상황입니다. 원자력 발전에 대한 사회적 합의도 제대로 이루어지지 않고 있고 에너지 정책이 정권에 따라 오락가락하면서 기업들의 장기 투자 계획도 불확실해지고 있습니다. 글로벌 경제 환경의 변화도 우리에게 불리하게 작용하고 있습니다. 미국이 자국 우선주의를 강화하면서 보호무역주의가 확산되고 있고 중국은 자체 기술 개발과 내수 중심 경제로 전환을 시도하고 있습니다. 유럽도 역내 산업 보호를 위해 각종 규제를 강화하고 있죠. 이런 환경에서 수출 의존도가 높은 우리 경제는 갈수록 설 자리가 좁아지고 있습니다. 기후변화와 환경 규제도 새로운 도전 과제입니다. 탄소 중립을 달성하려면 산업 구조 자체를 바꿔야 하는데 이 과정에서 엄청난 비용이 들어갑니다. 철강이나 석유화학 같은 탄소 배출이 많은 산업들은 생존 자체가 위협받을 수 있고 새로운 녹색 산업으로의 전환에는 막대한 투자가 필요합니다. 기업들에게는 부담이지만 피해갈 수 없는 대세이기도 합니다. 정치적 불안정성도 경제에 악영향을 미치고 있습니다. 여야 간의 극한 대립으로 중요한 법안들이 제때 처리되지 못하고 정책의 일관성도 떨어지고 있습니다. 투자자들은 예측 가능한 환경을 선호하는데 정치가 불안정하면 장기 투자를 꺼리게 되죠. 국정 운영의 리더십도 약해지면 국가 신인도에 부정적인 영향을 미칩니다. 사회 갈등도 심각한 수준입니다. 세대 간 갈등, 지역 간 갈등, 이념 갈등이 첨예하게 대립하고 있고 이런 분열은 사회 통합과 경제 발전에 걸림돌이 됩니다. 합리적인 토론과 타협보다는 진영 논리와 감정 싸움이 앞서는 경우가 많아서 국가적 차원에서 꼭 필요한 개혁도 추진하기 어려운 상황입니다. 노동시장의 이중구조도 해결해야 할 과제입니다. 대기업 정규직과 중소기업 비정규직 간의 임금과 복지 격차가 크고 이런 격차는 갈수록 벌어지고 있습니다. 청년들이 모두 대기업과 공무원만 선호하는 것도 이런 구조 때문인데요. 중소기업은 인력난에 시달리고 청년들은 취업난에 고통받는 미스매치가 계속되고 있습니다. 지방 경제의 침체도 심각합니다. 수도권으로의 인구 집중이 가속화되면서 지방 도시들은 텅텅 비어가고 있습니다. 지방에는 일자리가 없고 교육과 문화 인프라도 부족하니까 젊은이들이 떠날 수밖에 없죠. 이렇게 되면 지역 경제는 더욱 위축되고 악순환이 반복됩니다. 균형 발전이라는 말은 구호로만 존재할 뿐 실질적인 해법은 보이지 않습니다. 부의 양극화도 갈수록 심해지고 있습니다. 상위 10%가 전체 부의 절반 이상을 차지하는 상황에서 중산층은 무너지고 있고 빈곤층은 늘어나고 있습니다. 자산 가격 상승으로 부동산이나 주식을 가진 사람들은 더 부자가 되지만 그렇지 못한 사람들은 상대적 박탈감만 커지고 있죠. 이런 불평등은 사회 불안을 야기하고 경제 활력도 떨어뜨립니다. 금융 포용성도 낮은 편입니다. 신용 등급이 낮은 사람들은 제도권 금융을 이용하기 어렵고 고금리의 비제도권 금융을 이용할 수밖에 없습니다. 이렇게 되면 빈곤의 굴레에서 벗어나기 더욱 어려워지죠. 청년들도 학자금 대출이나 생활비 대출로 사회생활을 빚더미에서 시작하는 경우가 많습니다. 디지털 전환도 빠르게 진행되고 있지만 이 과정에서 소외되는 계층도 생겨나고 있습니다. 노년층이나 디지털 기기 사용이 익숙하지 않은 사람들은 각종 서비스에서 배제되고 있고 이런 디지털 격차는 또 다른 형태의 불평등을 만들어냅니다. 모든 업무가 온라인화되면서 오프라인 채널은 축소되고 디지털 약자들은 갈수록 불편을 겪고 있습니다. 환율 문제로 돌아와서 단기적인 시장 개입만으로는 근본적인 해결이 불가능합니다. 외환 보유액을 동원해서 일시적으로 환율을 낮출 수는 있지만 이건 마치 구멍난 배에서 물을 퍼내는 것과 같습니다. 구멍을 막지 않으면 아무리 물을 퍼내도 결국 배는 가라앉습니다. 지금 필요한 건 배에 난 구멍을 찾아서 제대로 막는 일, 즉 구조적인 문제들을 해결하는 것입니다. 규제 개혁은 미룰 수 없는 과제입니다. 시대에 맞지 않는 낡은 규제들을 과감하게 없애고 새로운 산업이 성장할 수 있는 환경을 만들어야 합니다. 네거티브 방식으로 규제 체계를 전환해서 금지된 것 외에는 모두 허용하는 방식으로 바꿔야 합니다.
규제 샌드박스를 확대해서 혁신적인 기업들이 새로운 시도를 할 수 있게 해줘야 하고요. 노동시장의 유연성도 높여야 합니다. 기업이 필요할 때 인력을 채용하고 경기가 나쁠 때 조정할 수 있는 여지를 줘야 합니다. 물론 노동자 보호도 중요하지만 과도한 경직성은 오히려 고용 자체를 줄이는 결과를 낳습니다. 덴마크의 플렉시큐리티처럼 유연성과 안정성을 동시에 추구하는 모델을 참고할 필요가 있습니다. 교육 개혁도 시급합니다. 산업 현장에서 필요로 하는 실무 능력을 갖춘 인재를 키워내야 합니다. 대학도 취업 준비 학원이 아니라 진짜 배움의 장소가 되어야 하고 직업 교육의 위상도 높여야 합니다. 평생 교육 시스템을 구축해서 누구나 나이에 관계없이 새로운 기술을 배울 수 있게 해야 합니다. 복지 제도도 지속 가능한 방향으로 개편해야 합니다. 포퓰리즘적인 단기 처방보다는 장기적으로 유지 가능한 시스템을 만들어야 합니다. 선별적 복지와 보편적 복지의 적절한 조화를 찾고 복지 사각지대를 해소하는 동시에 재정 건전성도 유지해야 합니다. 혁신 생태계를 조성하는 것도 중요합니다. 스타트업이 성장할 수 있는 환경을 만들고 실패해도 다시 도전할 수 있는 문화를 만들어야 합니다. 벤처 캐피탈의 투자도 활성화하고 기술 창업을 장려하는 정책이 필요합니다. 대학과 연구소의 기술이 상업화로 이어지는 통로도 넓혀야 하고요. 산업 구조 고도화도 계속 추진해야 합니다. 단순 조립이나 가공에서 벗어나 핵심 기술을 보유하고 고부가 가치 제품을 만들어내야 합니다. 소재와 부품, 장비 분야의 경쟁력을 높이고 차세대 산업인 바이오, 인공지능, 양자 컴퓨터 같은 분야에서도 선도적 위치를 확보해야 합니다. 국제 협력도 강화해야 합니다. 주요국들과의 자유무역 협정을 확대하고 공급망 네트워크에서 우리의 입지를 강화해야 합니다. 특히 미국, 유럽, 아세안 국가들과의 협력을 강화해서 중국 의존도를 낮추는 전략이 필요합니다. 외교 역량을 강화해서 통상 분쟁에도 효과적으로 대응해야 하고요. 환경과 경제의 조화도 중요합니다. 탄소 중립은 피할 수 없는 과제이지만 이 과정에서 산업 경쟁력이 무너지지 않도록 해야 합니다. 녹색 기술 개발에 투자하고 친환경 산업을 새로운 성장 동력으로 키워야 합니다. 재생에너지 비중을 높이되 에너지 안보도 함께 고려해야 합니다. 지역 균형 발전도 실질적으로 추진해야 합니다. 지방에 양질의 일자리를 만들고 생활 인프라를 확충해야 합니다. 공공기관 지방 이전을 넘어서 민간 기업들도 지방에 투자할 수 있는 인센티브를 제공해야 합니다. 교통망을 개선해서 지역 간 접근성을 높이고 원격 근무 같은 새로운 근무 방식도 적극 활용해야 합니다. 사회 통합도 노력해야 할 부분입니다. 세대와 계층, 지역을 아우르는 대화의 장을 만들고 상호 이해를 높여야 합니다. 극단적인 진영 논리에서 벗어나 합리적인 토론 문화를 정착시켜야 합니다. 언론도 갈등을 부추기기보다는 균형 잡힌 보도로 사회 통합에 기여해야 하고요. 결국 환율 문제는 단순히 외환시장의 수급 문제가 아니라 우리 경제와 사회 전반의 경쟁력과 연결되어 있습니다. 표면적으로 드러난 증상만 치료하려 들지 말고 뿌리 깊은 구조적 문제들을 정면으로 마주하고 해결해야 합니다. 쉽지 않은 길이지만 이 길을 가지 않으면 우리의 미래는 더욱 어두워질 수밖에 없습니다. 정부와 기업, 국민 모두가 힘을 합쳐 변화와 개혁을 추진해야 할 시점입니다.